เค วันนี้ผมจะมากินจุนะครับ เอาจุ เอาเป็นที่จุถาด เอาแซ่บๆเลยนะครับผม วันนี้เอาจุถาดนะ เอาถาดใหญ่ๆนะ เอาแซ่บๆนัวๆนะ ได้เลยจ้า เอาละครับผม เราจะมาเฮ็ดแจ่วขมๆเนาะ กินกับซอยจุเนาะ โอ้ย กินจุถาดเพิ่นว่า ค่ะ แซ่บ ผักหลายๆ ข้าวคั่ว พริกป่นใส่ไปเลย อื้อหือ คั่วกัน ผงนัวใส่ คันบ่มีผงนัวก็บ่แซ่บเด้อแม่เนาะ มันบ่กลมกล่อม ปลาบ่ต้องหลายดอก เอาใส่ดู เอาไปเรียบร้อยแล้ว อ๋อ มันมีได้ดีอยู่แล้วนะครับ จ้ะ ครับผม โอ้ย นิดนึงครับนี่ คนๆจักหน่อย คนๆสิ อ่ะ เรียบร้อยแล้ว ด้วยความเซียนครับ ฮอดบ่ซิม ลงตัวแล้วเนาะ เฮาเฮ็ดแบบนี้ทุกมื้อแล้วเนาะ จ้ะ เรียบร้อย เอาละครับผม แจ่วขมมันก็ได้เรียบร้อยแล้วครับ เอาละครับผม น้องก็จะมากินจุเนาะ มีทั้งตับ ทั้งเสือ ทั้งบักขี้ริ้วนะ เป็นผักขาด ผักหลายๆ ตับนี่ สีสันน่าจุ น่าจุ นี่น้อง เอากับมือ น่าจุครับ เอาไปเลย เอากับมือ ได้เลย อยากได้งามเท่าใดก็ได้ เนาะ สั่งเขาก็บ่ได้เนาะ สั่งเขาบ่มั่นใจ มั่นใจว่าสิสดบ่ หรือบ่สด เอาละครับ โอ้โห เนื้อเสือบัดนี้ บางๆใช่ไหม ไม่ค่อย มันแซ่บอยู่ แต่มันหนึบๆจักหน่อยเด้ จ้ะ เนื้อเสือ โอ้ย มันมื่น โอ้ เป็นผักดอกอยู่ 30 กีบ อ้าว ค่ะ โอ้ อะไรก่อนดีเนาะ ตับมาก่อนละกัน ปกติก็ขับรถผ่านทางนี้ประจำเปล่า ครับ ก็มีเข้าไปก่อนเลย ถ้าจะผ่านแวะเข้ามา อ๋อ แต่จริงๆแล้วอยู่ที่ระยอง อยู่ที่ระยองครับผม อ๋อ ปกติกินไหมเนี่ย ซอยจุ๊เนี่ย นานๆกินที นานๆกินที ครับ ซอยจุ๊นี่มันต้องอยู่ที่น้ำจิ้มเนาะ น้ำจิ้มต้องได้ ต้องขม น้ำจิ้ม ขมเผ็ด ถ้าน้ำจิ้มไม่นั่นมันกลายเป็นนั่นเลย มันจะไม่สุดยอดเลย ร้านนะ น้ำจิ้มมัน มันนัว ลาเราจิ้มแล้วมันกลมกลืนกับเนื้อ รสชาติมันกลมกล่อมอะ โอ้โห